އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާ މައުލޫމާތުކޮޅަކީ، އަޅުގަނޑު ތެރޭ ވަރަށް ގިނަ މި ރަސްމިއްޔާތުތަކާ، ކޮންފަރެންސްތަކާ، ވޯކްޝޮޕް ކަހަލަ ޕްރޮގްރާމްތައް ކުރިއަށްދާއިރު، މޭޒުމަތީގަ ބަހައްޓާ މި ހުންނަ މެޓާ. އާދެ، މީ ހަށިގަނޑަށް އަސްލު އެހާ ރައްކާތެރި އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ވަރަށް ގިނަ މީހުން މިކަމަށް މާބޮޑު ސަމާލުކަމެއް ނުދޭ. ނަސް މިއަދު މި ކިޔާދެނީ އަސްލުގަ މިކަމުގެ ސަބަބުން ލިބޭ ގެއްލުންތަކާ އެއާއެކީގަ މިކަން ހައްލުކުރުމަށްޓަކާ ކުރެވިދާނެ ވަރަށް މުހިންމު ކަމަކަށް. ހަކުރު އެކުލެވޭ ބުއިންތަކާ މެޓާ ފަދަ ތަކެއްޗަކީ ކެލަރީ މަތި އަދި ނިއުޓްރިއެންޓްސް މަދު ތަކެތި. މީގެ ސަބަބުން ބަރުދަން އިތުރުވެ ތަފާތު ބަލިތައް ޖެހުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. އަދި ހަކުރު އެކުލެވޭ މިފަދަ ބާވަތްތައް ބޭނުންކުރުމުން ހަށިގަނޑުގެ އިންސިއުލިން ލެވެލް މަތިވެގެންދޭ. މިކަމުގެ ސަބަބުން ވެސް ހަކުރު ބަލި ޖެހުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. މިދެންނެވި ގޮތަށް ބަރުދަން އިތުރުވުމާ އިންސިއުލިން ލެވެލް މަތިވުމުގެ ސަބަބުން ކޮލޯން، ބްރެސްޓް އަދި ޕެންކްރިއަސް ކެންސަރު ޖެހުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. މީގެ އިތުރުން ހަކުރުގެ ސަބަބުން އަނގައިގަ ހުންނަ ބެކްޓީރިއާތައް އެކްޓިވްވެ، ދަތްތައް ހަލާކުވުމާ ހިރުގަނޑު ގިރުމުގެ މައްސަލަތައް ދިމާވޭ. އަދި މީގެ އިތުރުން ހަކުރުގެ ސަބަބުން ބްލަޑް ޕްރެޝާ އިތުރުވެ، މިކަމުގެ ސަބަބުން ހިތުގެ ބަލިތައް ދިމާވުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. ފަހުގެ ދިރާސާތަކުން ބަލާއިރުގަ ހަކުރުގެ ސަބަބުން ހަށިގަނޑުގެ ދިފާއީ ނިޒާމުގެ މައްސަލަތައް ވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެންދޭ. ސުވާލަކީ، ކޮންފަރެންސެއް ނުވަތަ މިފަދަ އިވެންޓެއް ކުރިއަށް ދާއިރު މޭޒުމަތީގަ މިފަދަ އެއްޗެއް ނެތްނަމަ، އެކަމުގެ ފަޅުކަން ފިލުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންކަހަލަ ކަންތަކެއްތޯ؟ މިކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން މޭޒުމަތީގަ ފޮނިތޮށި، ކާފޫރުތޮޅި އަދި ކަރަންފޫ ކަހަލަ ހަށިގަނޑަށް ގެއްލުން ކުޑަ، އެހެންނަމަވެސް ގިނަ ވަގުތު އެކްޓިވްކޮށް ތިބުމަށް އެހީތެރިވެދޭ އެއްޗެއް ބެހެއްޓިދާނެ. ކަރަންފުލުގެ ސަބަބުން އަނގައިގަ ހުންނަ ބެކްޓީރިއާތައް މަރާލާ އަދި ދިފާއީ ނިޒާމު ރަނގަޅުކޮށްދީ، ހަޖަމުކުރުމުގެ ނިޒާމުވެސް ވަރުގަދަކޮށްދޭ. އަދި ހަށިގަނޑުގެ ބްލަޑް ލެވެލް ހެޔޮކޮށްދީ، ދަތްގިރުމުގެ މައްސަލައަށްވެސް ހައްލު ލިބިގެންދޭ. ފޮނިތޮށްޓަކީ ވެސް އަނގައިގަ ހުންނަ ބެކްޓީރިއާތައް މަރާލާ ދިފާއީ ނިޒާމު ރަނގަޅުކުރުމަށް އެހީވެދޭ އެއްޗެއް. އަދި ހަޖަމުކުރުމުގެ ނިޒާމު ވަރުގަދަކޮށްދީ، ބަނޑުގަ އުފެދޭ ގޭސް ކޮންޓްރޯލްކޮށް، ސިކުނޑީގެ ދުޅަހެޔޮކަމަށްވެސް ފޮނިތޮށި އެހީވެދޭ. ކާފޫރުތޮޅިއަކީ ވެސް އަނގައިގަ ހުންނަ ބެކްޓީރިއާތައް މަރާލާ ދިފާއީ ނިޒާމު ރަނގަޅުކޮށް، މީހާގެ މޫޑު ރަނގަޅުކޮށްދީ، ބްލަޑް ޝުގާ މެނޭޖްކޮށް، ހިތުގެ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ އެއްޗެއް. މިދެންނެވި ކަންކަމަށް ބަލާއިރު، ޖަލްސާތަކާ ކޮންފަރެންސް ފަދަ ކަންކަން ކުރިއަށް ދާއިރު، މެޓާގެ ބަދަލުގަ މިފަދަ ހަށިގަނޑަށް ފައިދާހުރި ޤުދުރަތީ ތަކެތި ބޭނުންކުރުން ކިހިނެއް ވާނެތޯ؟